본 방송은 미국, 유럽, 아시아 등지에서 침구 의료원을 운영하는 의사 및 후와 관심 있는 일반인을 위한 자리입니다. 과학화한 사보침, 백승뜸 재교육을 통해 병 잘 고치는 의사로 거듭나아 확실히 치료하는 침구 의학의 위상을 높이고자 목적하는 교육 방송입니다. 목관호 사보침구학회 회장 백승 목관호. 산업 다큐멘터리 1%의 가능성만 보이면 나는 150%의 희망을 가지고 지금까지 도전했습니다. 아무리 어려운 수학 문제도 해답이 있게 마련입니다. 포기하지 마십시오. 당신도 분명히 성공할 수 있습니다. 맹물 에너지 박사. 출연 목관호 양지훈, 김영훈 유만준, 아내 송도영. 네 번째 시간이었습니다. 구독과 좋아요는 영상 제작에 큰 힘이 됩니다. 회음, 학문, 내경뜸, 목관호저, 새눈출판사, 2020년 개정 6판, 제13장, 회음, 학문, 내경 목관호뜸, 임상보고집, 백승뜸 사례보고, 544페이지. 103번째 글쓴이 파이열. 먼저 선생님께 감사드립니다. 결론적으로 얘기하자면 백승뜸 의료기가 저를 살렸습니다. 우연히 친구 집에 놀러 갔다 친구 얼굴을 봤는데 다른 때와 다르게 생기 있고 이뻐 보였습니다. 그래서 제가 뭐 했냐고 물어봤더니 백승뜸을 말해주어 구입하게 됐습니다. 뜸 구입 전 제 몸의 상태는 냉장고, 에어컨, 선풍기 등 차가운 공기가 피부에 닿으면 통증 때문에 무척 힘들었습니다. 또한 오른쪽 머리가 항상 무거웠고 몸을 절반으로 갈라놓은 것처럼 오른쪽이 항상 무거워 많이 불편했었습니다. 이런 증상은 외관상 보이지 않기 때문에 주변에서 알 리가 없습니다. 주위 사람들은 모르지만 전 항상 기운이 없고 아프고 눈은 항상 피곤해서 뜰 수가 없고 늘 졸렸습니다. 그래서 지난 여름 7월 중순부터 8월 중순까지 사무실 냉방기가 풀가동 시점에서 병가를 내고 집에서 백승뜸을 하루 8시간씩 했습니다. 처음엔 뜸기에 앉아있을 수 없었습니다. 너무 뜨거워서요. 선생님께 전화해 여쭤봤더니 몸에서 냉기가 빠져나오지 않으려고 저항하고 있다고 괜찮다며 꾸준히 하라고 했습니다. 수건을 4장씩 깔고 뜨거움을 참고 계속 뜸을 했습니다. 일정 시간이 지나니까 아랫배 주변에서 냉기가 빠져나오는 걸 느끼게 돼요. 병가 기간 내내 하루 종일 밥 먹고 화장실 가는 것 빼고 앉아서 뜸만 했습니다. 그런데 아랫배 쪽에서만 냉기가 맴돌고 더 이상 뜸의 열기가 위로 치고 올라가지 못함을 느끼고 소파에 다리를 올리고 뜸기를 든 가슴폐 심장위장 부위에 대고 작은 테이블을 뜸기 위에 놓고 다시 뜸을 하기 시작했더니 가슴 부위에서 냉기가 말로 표현할 수 없을 정도로 나왔습니다. 이곳 역시도 처음엔 뜨거워서 힘들었는데 뜸기 위에 무릎 담요 2개 정도 접어서 덮고 계속해서 뜸을 했습니다. 그랬더니 가슴이 뻥 뚫리면서 종잇장처럼 가슴도 가벼워졌습니다. 다음 고질적인 엉치 신장 부위 의시림은 말할 수 없이 불편합니다. 느껴보신 분들은 공감하시리라 생각합니다. 그래서 지금은 등 부위에 뜸 하는 것처럼 누워서 신장 부위에 뜸을 하고 있는데 시림이 많이 좋아졌습니다. 저는 목 디스크와 팔목 터널 증후군 양쪽 무릎 연골이 손상이 되어 오른쪽 전체가 신경이 죽어가 감각이 무뎌지고 있었지만 워낙 심하니까 한방이나 양방에서 치료가 불가능하다는 걸 직감적으로 알게 되었고
스트레칭과 뜸을 번갈아 가면서 몸을 관리하고 있는 지금 정상 회복에 가까워지고 있습니다. 저희 남편은 평소 잠을 잘 못 잡니다. 코골이도 심하고 비염도 있는데 뜸을 하면서부터 잠 못 잤단 소리를 안 하고 코골이도 없어졌으며 비염으로 인한 코가 칙칙거림이 거의 없어졌습니다. 저희 딸 중3, 내성 발톱으로 고생 많이 했는데 왼쪽은 완치. 2에서 3주 주기로 재발, 양쪽 엄지발톱. 오른쪽은 붉은 기운이 아직 남아있긴 하지만 거의 완치라고 봐도 무리 없을 듯합니다. 참고로 저는 쉬는 날 하루 종일 뜸기 위해서 발다리, 신장 등 회음 부위에 몸을 지집니다. 남편은 일주일에 3번 정도 20분, 딸은 거의 매일 1시간 30분씩 뜸을 하고 있습니다. 저희 경우 발목 시림, 허벅지 시림, 몸 전체가 냉기로 시리고 아픈 건 기본이고 딸 또한 중3이지만 발이 시리다고 항상 집에서도 양말을 신고 다녔지만 뜸을 하고 나서 저는 시린 부위가 많이 줄었고 무거웠던 몸은 가벼워졌으며 호흡이 너무 편하고 특히 가슴 부위가 가벼워졌습니다. 뜸 전에는 호흡이 불편한지 느끼지 못했지만 뜸을 하면서 느끼게 된 것입니다. 딸 또한 몸이 많이 따뜻해져 몸 순환이 잘 되고 있음을 느낍니다. 백승뜸 이력이 구입하신 모든 분들이 뜸기 활용을 잘해서 더 많은 몸의 회복을 느껴보시길 바랍니다. 선생님께 다시 한번 감사드립니다. 참고로 회음뜸 할 때는 아랫배 주변의 냉기가, 등, 가슴 부위에 뜸을 할 때는 그 주변의 냉기가, 신장 주변은 그 주변에서 냉기가 나오더니 지금은 어느 부위에서 뜸을 해도 몸이 데워지면 양쪽 가슴에서 냉기가 느껴지며 목구멍으로도 냉기가 나옵니다. 후기 추가로 올립니다. 몸이 가벼워지고 편안해짐을 느낍니다. 안녕하십니까. 해외에서 환자 치료에 고분분투하고 계신 친구 의사 여러분. 오늘은 오행의 금에 해당하는 코 질환에 대해서 마지막 시간입니다. 전에 금에 해당하는 폐, 항문, 대장, 뼈, 피부를 제가 강의했습니다. 오늘은 마지막 코에 대한 질환에 대해서 강의를 하는데, 이 코에 대한 강의는 아마 여러분들도 지금까지 친구 의학을 배운 것 중에서 가장 획기적이고 들어보지도 못했고 돈으로 환산할 수 없는 100만 불짜리 강의입니다. 여러분들이 환자들이 오면 치료하는 것이 근육 통증 완화에 주력하고 있습니다. 그 외에 위장이 아파다든가 기타 질환으로 오게 되면 코 질환이 온다거나 하면 손을 못 쓰니까 환자를 돌려보냅니다. 분명히 치료할 수가 있는데도 불구하고 배우지를 못해서 환자를 돌려보냅니다. 이 상태로 계속 진행돼 가지고서는 우리 친구 의학에 설 자리가 없게 됩니다. 오늘의 코에 대한 질환은 참으로 획기적이고 여러분들도 들어보지도 못했고 치료 방법도 몰랐던 부분입니다. 그러나 치료 결과에 대해서는 확실합니다. 제가 그동안 이 침 의학에 대해서 연구하고 실험을 하고 내 자신이 마루타가 돼가지고 내 자신이 마루타가 됐어요. 해보니까 오늘날 현대의학에서 불치 질환으로 방치하는 질환들이 거의 다가 정기적으로 음과 양의 정기적 기운이 부조화가 된 질환들입니다. 그 중에 하나가 코질환입니다. 제가 젊었을 때에 30대 후반 때에 코에 물혹이 생겼어요. 제가 금의 기운에서 금의 항문과 코는 같은 라인에 속합니다.
코하고 항문하고 같은 라인에 속해서 항문이 이상이 있다거나 코가 이상이 있다면 꼭 항문에 이상이 있고, 항문에 이상이 있는 사람은 꼭 코에 이상이 있습니다. 제가 그 코에 물혹이 있으니까 수술을 안 하고자 해서 별의별 약도 다 써봤어요. 안 통합니다. 그러는 사이에 코 속에 있는 물혹은 점점 커졌어요. 코에 물혹이 있어가지고 커지니까 코에는 상비각계, 중비각계, 하비각계에 코의 통로에 있는 각계가 있습니다. 주로 검정칠을 한 이 부분에 중비각계에서 코 물혹이 자랍니다. 그러면 그 당시에 제가 영등포에 있는 모 의원에서 수술을 받았는데, 이 기역자로 생긴 집게, 조그만 집게죠. 이거를 코에다가 넣어서 그 혹이 자란 부분을 꼭 눌러서 잡아 당깁니다. 당기고 의사가 가위로 싹둑싹둑 잘라요. 또 남아져 있는 걸 또 잡아 당겨요. 잡아 당기는데 얼마나 힘세게 잡아 당기는지 팔뚝에 힘이 불거러진 게 보였습니다. 그래서 잡아 당겨서 또 가위로 썰고 이렇게 해서 수술이 끝난 다음에 접시에 담아 놓은 거 보니까 꽤 많았어요. 이렇게 수술을 안 하면 코로 숨을 쉴 수가 없어요. 코로 숨을 못 쉬니까 입으로 숨을 쉬어요. 입으로 숨을 쉬니까 혀가 바짝 말라요. 아침에 일어나면 목구멍이 꺼끌거리고 답답하고 코로 숨을 못 쉬니까. 또 식사할 때는 코로 숨을 쉬면서 식사를 하고 그러니까 바빠요. 밥을 먹는 건지 뭐 하는 건지 사람은 코로 숨을 쉬게 되어 있습니다. 도저히 견딜 수가 없어가지고 수술을 했어요. 수술하니까 콧구멍이 그냥 뻥 뚫리니까 여기 중비각계에 콧구멍의 통로가 뻥 뚫린 거예요. 중비각계에 있는 콧구멍이 뻥 뚫린 거예요. 살맛 나요. 그러다가 한 1년 정도 있으니까 또 생기기 시작하는 거예요. 옛날에는 코에 생겨지는 물혹을 코치라고 했습니다. 항문에 생겨지는 치질을 치질이라고 하고, 코에 생겨지는 이 혹을 코치라고 했어요. 코에 생겨지는 치질이다 이 뜻입니다. 우리 치질도 수술하면은 또 다시 옆구리에 수술했던 그 옆으로 또 다시 삐져나오죠. 재발이라고. 수술하면 치질을 수술해서 끝나는 게 아니고, 수술하는 과정에서 어쩔 수 없이 일부 관략근을 잘라내요. 수술했던 그 자리에 치뿔이 뭐냐고 딱딱한 이 조직이 형성이 돼요. 딱딱해요. 그로 인해서 항문이 일부가 벼요. 항문의 관략근이 장분장체예요. 대변과 방비를 구별해서 내보내는 잠금장치예요. 그것이 무너지면 어떻게 되겠어요? 일부 새요. 그게 해결 못하니까 수술이라는 방법으로 유일하다고 얘기하는 거예요. 그러나 제가 만들어낸 백승뜸으로 항문뜸을 하게 되면 다 녹아요. 녹듯이, 얼음 녹듯이 녹아버려요. 그리고 수술했던 그 부위가 다시 재생이 됩니다.
코에 생겨지는 치질인 코치, 이 무록을 왜 생길까 하고 다각도로 제가 코에 생겼으니까 연구를 했어요. 결론은 코에 너무 정기적으로 음전이가 가득 차서 그랬어요. 지금 이렇게 얘기하는 사람 다 한 사람도 없어요. 코에 생겨진 그 혹에 정기적으로 음전이가 가득 찼어요. 그러면 그 가득 찬 음전이를 뽑아버리면 어떻게 될까? 제가 제 자신을 통해서 보여드리면, 이게 사보침의 사침입니다. 사침을 신관에다가 끼고 코에 이쪽 비강이 있는 쪽에 코에다가 넣고 혹이 생겨진 그 부위에다가 넣고 이렇게 하면 끝이에요. 여기 침에 꽂혀 있는 거 보셨죠? 이렇게 하면 치료 끝. 이렇게 하면 우리가 코에 혹이 있을 때 코에다 넣는 그 액체가 있어요. 액체를 이제 혈관을 축소시켜 주는 거. 혈관 축소시켜 주는 그걸 넣으면은 당장 뿌림과 동시에 꼬도독 꼬도독 하면서 이 조직이, 혹의 조직이 쪼그라들어요. 그것처럼 이 혹이 있는 부위에다가 그 부근에도 좋아요. 부위에다가 이렇게 침을 찔러 놓으면 꼬도독 꼬도독, 그 본인이 코치가 있는 사람 그 본인은 알아요. 느껴요. 쪼그라드는 느낌을 받아요. 즉석에서 쪼그라들어. 그래서 30분 안으로 코의 코치가 줄어든다. 이렇게 표현을 했던 겁니다. 이것은 하나도 보탬도 없고 있던 사실 그대로 제가 지금 설명을 하는 겁니다. 이 인체에서 생겨지는 혹들 대부분이 특히 암, 갑상선 결절, 갑상선 암 이런 것들이 거의가 아니고 이거는 정기적으로 음전이 덩어리예요. 그러나 혹은 음전이와 양전이가 같이 섞여 있어요. 혹은 이렇게 해서 코에 혹이 줄어드는데 안 줄어드는 경우도 있어요. 거의 20%의 사람은 안 줄어들어요. 그때는 지금 제가 사침을 음기에 사침을 꽂았는데 그때는 양기에 양침을 꽂아야 돼요. 그러면 줄어요. 그건 약 20% 정도 됩니다. 그러나 갑상선 결절이나 갑상선 암은 사침만 꼽아야 돼요. 양침은 안 통합니다. 인체는 자신과 닮은 형질이 들어왔을 때, 인체에 들어왔을 때 동기반응을 일으킵니다. 동기반응이라는 게 뭐냐 하면 우리가 갈증이 생겼을 때에 갈증을 해결하려면 어떻게 합니까? 물을 먹어요. 물을 먹으면 인체와 동시에 동기반응을 일으켜서 갈증이 바로 해결이 됩니다. 이걸 동기반응이라고 해요. 같은 형질이 들어갔을 때. 이 침을 만드는 것도 굉장한 기술인데 인체의 정기적인 힘과 여기서 침에서 내뿜는 이 기하고 같이 일치가 돼야 돼요. 그래야 동기반응을 일으킵니다. 그렇지 않고 이미테이션 생체전기라고 한 것으로 해봐야 되지도 않아요. 오히려 몸에서 배척을 합니다. 우리가 갑상선 암이라고 했을 때, 결절이라고 했을 때 유일한 방법이 지금 현재로서는 수술하기에는 어쩔 수 없이 갑상선까지 같이 뜯어내는
일이 벌어져요. 갑상선은 호르몬을 생산해요. 갑상선 수술한 이후부터 호르몬이 생산이 안 되기 때문에 인공 호르몬을 평생 먹어야 돼요. 수술함과 동시에 남자는 발기가 안 되고 여자는 생리가 끊겨버립니다. 인체는 자연이에요. 하나도 오염되지 않은 자연. 자연은 자연으로 다스려야 됩니다. 그래서 어쩔 수 없이 갑상선을 뜯어내는 경우가 많아요. 코는 지금까지 알지를 못했으니까 일단은 코에 혹이 생겼으니까 사람 숨쉬기 불편하고 고통스러우니까 수술이 유일한 방법이었어요. 그러나 제가 금년에 72살인데 내가 이 침을 발명한 이후로 중간중간에 한 2년 3년 주기로 코가 다시 부풀어요. 그러면 지금과 같은 식으로 침을 시술하면은 2번, 3번 시술하면 끝나요. 그럼 수년 동안 또 멀쩡하게 지냅니다. 내 체질이 코에서 혹이 생기는 체질로 변해버린 거예요. 그럼 그 체질을 이겨내려면 사보침 시술을 해야 돼요. 그리고 사보침과 더불어서 항문뜸을 해야 돼요. 항문뜸을 한다고 해가지고 어떤 데서는 그 쑥을 태워가지고 탄화시켜서 시커멓게 탄화시킨 걸 전기 위에다 올려놓고 그걸 항문뜸이라고 하는 데가 있어요. 모든 물질은 태우면 제로가 돼. 제로. 성분이 0이 된단 말이에요. 그 속에 있는 어떤 약성 있는 물질도 다 타. 탄 거 가지고 무슨 뜸을 한다고 그래. 그 다음에 모든 물질을, 유기물질을 태우면 벤조피렌이라는 발암물질이 생겨요. 1급 발암물질. 그래서 애시당초 우리 뜸기에서는 쑥이 타는 냄새, 연기가 없습니다. 여기서는 쑥이 타는 냄새, 연기가 없고 쑥을 서랍에다가 쑥을 집어넣습니다. 쑥을 집어넣고 여기서 전기를 사용하지 않고 전기 대신 양초불을 사용합니다. 양초 이렇게 조금 해도 굉장히 뜨거워요. 그러면 이 작은 양초의 열을 위에 지별판이, 기계 속에 지별판이 있어요. 지별판에서 열을 확대시킵니다. 확대하면 열이 가운데로 모아져요. 모아지면 이 가운데가 굉장히 뜨거워져요. 그래서 이 쑥을 열 추출하는 거예요. 태우지 않은 상태에서. 태우지 않은 상태에서 열 추출하는 방식이 마치 우리 한약재를 물로 끓이면 한약 성분이 물에 풀어져 가지고 그 물을 마심으로 해서 우리가 한약을 먹는 것처럼 이거는 큰 열로 쑥의 성분을 끓이는 거예요. 끓여서 태우지 않은 상태에서 뜸열이 여기서 뿜어져 나오는 겁니다. 이건 대단한 기술이에요. 그 어떤 사람이 이걸 보고 자기도 비슷하게 만든다고 해가지고 무허가로 만들었는데 소비자가 고발을 해가지고 그 사람이 그 검찰에 조사받고 그런 적이 있습니다. 쑥을 태우지 않는 방법을 애시당초에 연구를 했고 애시당초 전기를 사용하면 전자기파가 나오니까 몸에 해롭다. 제가 예전에 항암제를 연구를 할 때 의약품 항암제예요. 연구할 때 그 암세포를 분양받아 가지고 그것 가지고 실험을 했어요. 그럴 때에 이 암이라는 것은 음전이 덩어리예요. 여기에다가 전자기파를 쏘이게 되면은 부원병을 얻어 가지고 더 활기차게 막 번식을 합니다. 그러니까 암 환자분들은 전기가 나오는 것을 피해야 됩니다. 쥐약입니다. 전기 나오는 전자기파는. 절대로 하면 안 됩니다. 코에 있는 물혹, 또
코에 그 무록은 이렇게 해서 단 한 번, 최초 한 번만 하더라도 코에 그 혹이 쪼그라들어요. 그래서 두 번, 세 번, 한 3일 간격으로 해서 두 번, 세 번 하면 아예 코에 혹이 없어집니다. 그 다음에 코막힘. 코막힘은 그 코의 그 대부분이 중비각계 요 입구에 살덩어리가 떨림판 모양으로 달라붙어 있어요. 그래서 잠을 자면서 이게 숨을 들이킬 때, 뱉을 때 그것이 코골이가 되고 또 코막힘이 되는 겁니다. 이것을 잘 응용해서 우리 친구 의사 여러분에게 밥상을 차려줬어요. 밥상 차려줬으면 이걸 배워서 써먹어야죠. 환자들에게. 이 코 질환 가지고 아주 고통받는 사람이 굉장히 많아요. 예전에 어떤 분은 코에 그 혹이 있다고 해서 왔는데 이 코 끝에까지 혹이 자랐어요. 이렇게. 참 어떻게 그 과정을 겪으면서 자랐는지 참 대단하더라고요. 코 질환은 그렇게 하고 또 코막힘도 지금 같은 식으로 제가 여기 코에다 침을 놨죠. 이런 식으로. 침도 많이 필요하지 않아요. 단 한 개. 사침을 마이너스 침을 꽂으면 이 같은 동기반응을 일으켜서 코에 있는 정기적인 성질이 밖으로 방전이 돼요. 배터리가 방전되듯이. 방전이 되면 코 속에 있는 혹이 쪼그라들어요. 갑상선 암이 쪼그라들듯이. 갑상선 결절이 쪼그라들듯이. 이 서양의학에서는 인체에 뭐가 있긴 있는데, 에너지가 있긴 있는데 그거를 전기라고 규정을 했고, 동양에서는 인체에 있긴 있는데 잘 알지도 못하지만 무언가 있다. 그래서 기라고 표현했어요. 그래서 서양의학에서는 생체 전기를 만들어내는 것이 최대의 과제였어요. 그런데 세계 처음으로 제가 생체 전기를 처음으로 발명해서 특허청에 특허를 받았습니다. 우리나라 발명 특허는 입증을 해야 돼요. 입증을 해야 되기 때문에 특허 받기가 상당히 힘듭니다. 생체 전기가 발생하는 쑥등기, 생체 전기가 발생하는 침, 이거를 제가 연구해서 만들었던 거예요. 이러느라고 나이가 72살로 변해버렸어요. 나는 내가 이것을 만들어내면 사람들에게 크게 환호를 할 줄 알았는데 지내보니까 안 그렇더라고. 또 색안경 쓰고 봐. 진짠가? 여러분, 내가 지금 이걸 공개적으로 내 얼굴 비치면서 공개적으로 지금 설명하고 있어요. 내가 이거를 만약에 아니라고 한다면은 내 인생 끝나는 거예요. 뭐 따로 이딴 짓을 합니까? 이제 배워서 친구 의술의 영역을 확대하시기 바랍니다. 무릇 우리 옛말에 흔한 말로 배워서 남주냐 하는 얘기가 있어요. 배우면 자기 거예요. 기타 모르는 거 있으면 전화로 저한테 질의해 주시고
오늘 강의 주제는 코 속에 있는 물혹, 코막힘, 코골이, 여기 세 가지 주제로 해서 강의를 했습니다. 다음 시간에는 또한 여러분이 친구 의사 하면서 처음 듣는 얘기입니다. 유방암이 30분 내로 쪼그라들어요. 지금 이것처럼 호 30분, 3시간도 아니고 30일도 아니고, 항암제 투약해서 겨우 줄어들까 말까 하는데 그 암이 확실하게 줄어들어요. 두 번째부터는 첫 번째 시술했을 때 하고 두 번째 시술은 더 확실하게 줄어들어요. 근데 여기서 꼭 해야 할 것이 항문뚜물 해야 됩니다. 항문뚜물 하게 되면은 벽혈구, NK세포가 활성화됩니다. NK세포, 여러분들이 그동안 많은 얘기를 들었죠. 면역력이라는 게 혈구 속에 들어있는 백혈구, NK세포입니다. 외부에서 들어온 세균, 바이러스, 곰팡이, 몸에 필요 없는 것들을 공격해서 뜯어먹어요. 죽여. 자기 몸의 몇 배만큼 먹어치워서 죽어버려요. 그러면 혈소판에서 백혈구가 또 생겨. 이런 식으로 우리가 살아가는 거예요. 그 부정확한 그 세포, 부정확한 세포라는 것은 암세포 같은 걸 얘기해요. 정상세포가 아닌 거. 거기에 침울하게 되면 그 전기력을 잃은 세포가 세포막이 터져요. 터지면 이제 그 옆에 돌아다니던 백혈구들이 이게 우리 동지가 아니고 나쁜 것이구나 하고 물어뜯어. 백혈구들이 청소해줘요. 암세포는 자기 조직이 생존하려고 암세포 껍데기 지질층막이 정상세포막으로 되어 있어요. 정상세포가 되어 있어 가지고 이 백혈구들이 암인지 구별을 못하고 같이 주변을 돌아다녀요. 그러나 유방암이나 갑상선암에 거기 주변에다가 침을 놓게 되면 발각이 돼. 핵이 터지니까. 암세포의 핵이 터지니까 발각이 돼. 그러면 백혈구들이 벌떼처럼 몰려와서 뜯어먹어. 그렇게 청소되는 거예요. 그러니까 뜸과 침을 같이 병행해서 해야 됩니다. 다음 시간에는 암에 대해서 강의를 할 예정입니다. 친구 의사 여러분, 힘내십시오. 앞으로 이거 외에도 여러분들이 생각지도 못했던 여러 질환들을 침과 뜸으로 치료하는 예를 많이 발표할 예정입니다. 힘내십시오. 오늘 강의는 이상 마치겠습니다. 감사합니다. 구독과 좋아요는 영상 제작에 큰 힘이 됩니다.